สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 30 เป็นวันจันทร์เนาะค่ะ เห็นอยู่นี่ ช.ชัยชาญเด้อค่ะเอฟซี เอฟซี ช.ชัยชาญเป็นจั่งใดเนาะค่ะ เพิ่นกลับมาแล้วเด้อค่ะ มาแล้ววันที่ 27 มา 47 ลาวพัฒนาออก 74 เนาะค่ะ ลาวพัฒนาออก 449 สามตัวบน 74 ล่าง ของเพิ่นเข้าตัวกลับค่ะ ช.ชัยชาญเข้าไป 47 เอฟซีว่าจั่งใด จะตามต่อก็เตรียมแคปหน้าจอเด้อค่ะ วิ่งรูดของเพิ่นก็ยังบ่ทันหลุดเด้อค่ะ ช.ชัยชาญยังมาอยู่ค่ะ สองงวดเจ๊ตาให้เบิ่ง เพิ่นก็เข้ามาอยู่เนาะค่ะ เข้ามางวดละโต วิ่งรูด ถือว่าเดินอยู่ค่ะ ถือว่ามาอยู่เนาะ สองตัวเพิ่นก็เข้ามาแล้ว อ้าว เอฟซีพิจารณา ไผมาพ้อคลิปนี้ ของ ช.ชัยชาญเพิ่นเดินเพิ่นเข้าแล้วเด้อพี่น้อง ช.ชัยชาญอยู่ในใจไผก็มาพิจารณาไปนำกัน แนวทางใหม่ของเพิ่นมาแล้วค่ะ มาไปต่อนำกัน มาเบิ่งรับชมรับฟังไปนำกันเนาะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะพี่น้อง ถ้าชอบแนวทางของเพิ่นก็จัดไป ช.ชัยชาญค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ งวดนี้ 3 กับ 8 สองตัวสี่หางค่ะ 34 35 82 81 ค่ะ เบิ้ล 33 กับ 88 สามตัวค่ะ สามหาง 835 8381 834 วิ่งรูดค่ะ 3 กับ 4 เพิ่นเด่นท่อกันเนาะ เอ้ย 3 กับ 8 3 กับ 8 วงกลมให้ สองตัวค่ะ เน้น 34 กับ 82 สามตัวเน้นหางเดียวค่ะ 834 ไผจะต่อกับ ช.ชัยชาญ มาต่อกัน แคปหน้าจอไว้ค่ะ วันที่ 30 วันจันทร์เนาะพี่น้อง ช.ชัยชาญ เอฟซีผู้เพิ่นถามหากัน มาค่ะ มาแล้ว สองตัวเข้าแล้วค่ะ วันที่ 27 ของเพิ่น เอา กราบขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ช.ชัยชาญเนาะ ไผจะต่อก็เตรียมแคปหน้าจอกับเพิ่นเด้อค่ะ เตรียมแคปหน้าจอไว้ เรามาไปต่อเป็นของไผ เอฟซี ช.ชัยชาญเพิ่นเดินเพิ่นเข้าแล้วค่ะ แคปหน้าจอแล้วไปต่อเป็นของใคร เอาของเจ๊ตาเองค่ะพี่น้องเอฟซี ของเจ๊ตา เอาว่าจั่งใดเจ๊ตาเจ้า หลุดได้หลุดดีเนาะ หลุดบ่มีแนวสิเว้าบ่ เว้าคือเก่าหั่นล่ะพี่น้อง มาแก้มือใหม่คือเก่า แนวทางของเจ๊ตา วันที่ 27 ค่ะ หลุดไป 449 สามตัวบน 74 ล่าง ของเจ๊ตาหลุดไป กราบขอโทษขออภัยหลายๆ ค่ะ สองงวดประวัติของเจ๊ตาก็เข้าไปวิ่งรูดตัวเดียวพี่น้อง เข้าไปงวดหนึ่ง แล้วก็ตัวหนึ่งเนาะ สองตัวนี่จับคู่บ่เข้า หลุดแล้วหลุดเลยของเจ๊ตา บ่กักไว้ หลุดก็คือหลุดพี่น้อง บ่มีกัก บ่แม่นตอนออกเนาะ ช่องของเจ๊ตาพารวย บ่มีแม่นตอนออกค่ะ มาชมไปนำกัน แนวทางใหม่ของเจ๊ตา ซอกหามาอีกแล้วพี่น้อง เป็นจั่งใดเจ๊ตาเจ้า คือจั่งบ่เข้าบ่มาแน่ ว่าติ เอามาแก้มือใหม่ค่ะพี่น้อง ไปใหม่วันจันทร์นี่ละ พิจารณาใหม่กับเจ๊ตาพารวย เอาวิ่งรูดค่ะ เจ๊ตาให้ 8 กับ 2 ค่ะ 8 กับ 2 สองตัวสี่หางค่ะ 82 83 25 24 เบิ้ลค่ะ 88 กับ 22 สามตัวค่ะ สองหาง 828 825 เจ๊ตาเด่นทั้ง 8 ทั้ง 2 เด้อค่ะ วงกลมให้เท่ากัน วิ่งรูดของเจ๊ตา เน้น 82 กับ 25 ค่ะ สามตัวเน้นหางเดียว 825 เอา ไผจะไปต่อกับเจ๊ตาก็แคปหน้าจอไว้ค่ะพี่น้อง แคปไว้ไปลุ้นกันใหม่เนาะ แก้มือใหม่พี่น้อง แก้มือใหม่ บัดถ้าเจ๊ตาข้ามโขงไปเที่ยวลาว พาเอฟซีไป เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เอามาไปต่อ ไปต่อเลขลับน้ำโสม ลับน้ำโสมเป็นจังใดเนาะ วันที่ 27 ที่ผ่านมา ประวัติของเพิ่น เลขลับน้ำโสมค่ะ ลับน้ำโสมลาวพัฒนาวันที่ 27 ลาวออก 449 ค่ะ 3 ตัวบน 74 ล่างค่ะ วิ่งรูดหลุด 2 ตัวไม่เดินไม่มาเนาะพี่น้อง บ่มี วันที่ 25 พัดเข้าไปอยู่พี่น้องเอ้ย 17 71 บน วิ่งรูดกับเขาสองงวดค่ะ หลุดงวดหนึ่ง งวดวันที่ 27 หลุดทั้งวิ่งรูดกับ 2 ตัว จับคู่บ่เดินบ่มา สองงวดเข้ามาหนึ่งงวด ว่าจังไดเอฟซี ชัดเจนเนาะ สองงวดเข้างวดหนึ่งค่ะ ของเลขลับน้ำโสม ไผจะไปต่อกับเพิ่นวันที่ 30 ก็เตรียมแคปหน้าจอไว้ค่ะพี่น้อง มาพิจารณารับชมรับฟังไปนำกันเนาะ เบิ่งแนวทางใหม่ของเพิ่นไปนำกับเจ๊ตาเนาะพี่น้อง เลขลับน้ำโสมค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 5 กับ 7 ค่ะ สองตัวสี่หาง 51 52 76 75 เบิ้ลค่ะ 55 กับ 77 สามตัวค่ะ 752 751 776 วิ่งรูดค่ะ 5 กับ 7 สองตัวเด่นท่อกัน สองตัวเน้นค่ะ 51 กับ 75 51 กับ 75 สามตัวเน้นหางเดียว 751 ไผจะไปต่อวันจันทร์ 2 ทุ่มครึ่งค่ะ กับลาวพัฒนา วันจันทร์วันที่ 30 เลขลับน้ำโสม แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น รุ่นใหม่ แก้มือใหม่ไปอีกเนาะพี่น้องนะ ไปต่อค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาต่อด้วยเลขล็อกอุดรค่ะพี่น้อง เลขล็อกอุดรวันที่ 27 ที่ผ่านมา ล็อกอุดรหลุดไปเนาะค่ะ ลาวออก 447 3 ตัวบน 74 ล่างเนาะค่ะ วันที่ 27 เนาะ เบิ่งอีกงวดหนึ่งค่ะ เข้าไปวิ่งรูดตัวเดียววันที่ 25 ที่ผ่านมา สองงวดติดค่ะ หลุดไป หลุดไปสองงวดติด แนวทางของเลขล็อกอุดร ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ รุ่นใหม่ไปต่อวันที่ 30 กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง มาเป็นกำลังแรงใจให้เจ๊ตา อันแนวทางของหลายๆเซียนหลุดไปก็กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ เพิ่นก็ฝากมาบอกอยู่ค่ะ แต่ละเซียนเนาะ ของเพิ่นหลุดไปเพิ่นก็ฝากบอกอยู่ ขออภัยหลายๆ ที่แนวทางหลุด มาตามใหม่วันที่ 30 เด้อค่ะ เลขล็อกอุดร อะไรก็เกิดขึ้นได้เนาะค่ะ แล้วก็กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนาค่ะ เลขล็อกอุดรวิ่งรูดเพิ่นให้มา 8 กับ 1 สองตัวสี่หางค่ะ 81 82 14 13 สองเบิ้ลค่ะ 88 11 สามตัวสามหางค่ะ 814 182 113 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 8 กับ 1 สองตัวค่ะ สี่หาง 81 กับ 14 สามตัวค่ะ 814 พิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่าน เลขล็อกอุดรค่ะ แคปหน้าจอเนาะค่ะ รุ่นใหม่ไปต่อกับเพิ่นวันจันทร์ อะไรก็เกิดขึ้นได้คือว่าแล้วเนาะพี่น้อง แนวทาง เข้าได้หลุดได้เนาะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันจันทร์วันที่ 30 2 ทุ่มครึ่งลาวออก โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ เอฟซี กราบขอบคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ